더럽네. 빨래를 하다 보면 미역 같은 물때들이 많이 빨래에 묻어 나와요. 못 보이긴 하지만 이런 것들이 엄청나게 묻어나와요. 과탄산소다, 베이킹소다, 식초 등을 활용해서 청소를 해줬는데 그렇게 깨끗해진다는 느낌을 못 받았어요. 업체를 부르려고 했는데 그 비용이 7만원에서 12만원까지 한다고 하더라고요. 그리고 엄청 더럽네. 이러니까 엄청 더럽지. 오씨, 저 바닥에 가라앉아, 씨. 전에는 섬유유연제를 아무리 써도 깨끗한 느낌이 안 들고 향도 잘 나지 않았거든요. 근데 지금은 조금만 써도 펀치한 냄새와 더불어서 깨끗해진 느낌이 정말 많이 들어요. 앞으로 빨래할 때 정말 기분 좋게 빨래할 수 있을 것 같아요.